ชีวิตของแต่ละคนเนาะ มีความหมายแค่ใหญ่ขึ้นมาแล้ว เอาผัว เอาเมีย เลี้ยงลูก หาอยู่หากินไป ป่วยไป จากกันไป ตายไป มีแค่นี้บ่เนาะ มีผู้ใดหาความหมายของชีวิตที่ดีกว่านี้บ่ เกิดมาแค่ว่านี้บ่ แค่หาอยู่หากินไป ซ้ำตายนี่บ่ บ่มีค่าอีหยังเด้หั่น บ่ต่างจากไก่เด้ ไก่ตื่นขึ้นก็พาลูกมันบินลง หาเคี่ยกินสัตว์เล็กสัตว์น้อยต่างๆ กู้กู้กักกักไป คนก็คือกัน ตื่นขึ้นมาก็คิดหม่องหากิน พวกหาปูหาปลาก็หากินปูปลา พวกเฮ็ดนา พวกเฮ็ดสวน พวกเฮ็ดหยัง ก็เพื่อสิหามาว่าจะซื้อกินนั่นแหละ จั่งซั้นแหละ ส่งลูกเรียนจบสูงจบนั่นนี่มาก็เอาผัวเอาเมีย ก็เพื่อสิหากินแค่นั้นแหละ แล้วก็ป่วยไป ตายไป บ่ได้ดังใจ มีคนนั้นคนนี้ขัดขวางผลประโยชน์ของตน โกรธเกลียด เคียดแค้น ฆ่ากัน เท่านี้ชีวิตเนาะ บ่เห็นว่าสิมีค่าอิหยังเลย บ่มีค่าส่ำไก่เลย ไก่มันยังกินได้ นั่นแหละ จั่งว่าจะเรียนสูงปานใดก็ตามเถอะ ก็บ่เห็นว่าสิ่งที่เรียนมานั่นสิซ่อยให้ผู้ใดประสบความสุข ความมีอยู่มีกินได้ เจ้าก็เรียนมาแค่ว่าสิเฮ็ดอาชีพ เพื่อสิประกอบอาชีพเจ้าของเอง อยู่กับผัว อยู่กับเมีย อยู่กับลูก แต่ละมื้อแต่ละเว็น สาละวนแต่ความอยากได้ อยากได้นั่น อยากเป็นนี่ ผู้มีลูกบังคับให้เรียนจั่งซั้น เรียนจั่งซี้ ให้เฮ็ดนั่นเฮ็ดนี่ ตามใจเจ้าของ ตามความเห็นเจ้าของนั่นแหละ จบปริญญาตรี เป็นนั่นเป็นนี่ โท เอก จบมาก็หาผัวเมีย แล้วก็เลี้ยงลูก เป็นวงจรกันไป เป็นวงจรหมุนวนอยู่อันเก่า ผู้นั้นเฒ่ามาเขาก็เป็นตา เป็นยาย เป็นปู่ เป็นย่า เบิ่งลูกหลาน เป็นห่วงลูกหลาน ย้านบ่มีอยู่บ่มีกิน จากนั้นก็เจ็บไข้ได้ป่วย เบิ่งกันดูแลกัน แต่ว่าก็ผิดใจกัน หมุนวนอยู่ส่ำเก่านี่ คือไก่นั่นน่ะ เคี่ยกินหางเสีย แย่งอาหารกัน จิกตีกัน ตอดกัน ไก่น้อยกับไก่น้อย สิจิกตีกัน ตอดกัน แม่ก็คอยห้าม คอยหยังไป เนี่ย มีอยู่แค่นี้บ่ ชีวิตคนเนาะ เนี่ย เคยคิดสิสร้างประโยชน์ที่มันเป็นสาธารณะ อันเป็นกุศล ที่นำความสละ ความเห็นแก่ตัวของเจ้าของออกได้ มีพระพุทธเจ้าเท่านั้นเด้ บอกสอนได้ พ่อแม่เฮานั่นบ่ได้สอนให้ลูกไปเป็นอรหันต์เด้ บ่ได้สอนให้ปล่อย ให้วาง ให้ละออก ให้เสียสละเพื่อโลกเด้ มีแต่ให้กอดโลกไว้ มีแต่เกาะกลุ่มโลกไว้ ให้รวย ให้มียศถาบรรดาศักดิ์ ให้มีอำนาจ ให้อยู่สุขสบาย นั่นแหละ มีเท่านี้แหละ อันคนทั้งโลกสอนกันก็เลย แล้วก็แล่นหา คำว่าพึ่งสิ่งศักดิ์สิทธิ์ก็พึ่งเพื่อกิเลสตัณหาเจ้าของเองล่ะ พึ่งโดยความเห็นแก่ตัวของเจ้าของเองล่ะ สิ่งศักดิ์สิทธิ์ใดก็ตามที่คนเข้าใจว่าสิ่งศักดิ์สิทธิ์ นั่นแหละ แล่นพึ่งหา ก็เพื่อสินำมาซึ่งประกอบอาชีพของเจ้าของเอง หนุนเจ้าของเอง เพื่อให้ได้ลาภสักการะหลายๆ เพื่อให้เจ้าของรวย เพื่อให้เจ้าของเป็นนั่นเป็นนี่ มีอำนาจ เพื่อสิข่มเหงหมู่ เท่านั้นแหละชีวิต แล้วก็ตายไป พวกหากินซ้ำตายบ่ต่างอิหยังดอกกับไก่ เคี่ยกินแล่นจิกกินมดกินแมงไป นั่นแหละ หาอยู่หากินเจอกัน ไก่ครอบครัวนี่พาลูกหากิน ไก่ครอบครัวนั่นพาลูกหากิน ไปเจอกัน แย่งหม่องเคี่ยกินกัน ตีกัน ลูกก็แซวๆ ไป คนก็คือกันเด้ เวลาไปผิดไปเถียงกัน ลูกไผลูกมัน พ่อไผแม่มัน เข้าข้างกัน ยกพวกใส่กัน ตีกัน แค่นี้เนาะ นั่นแหละ บ่ได้เห็น บ่ได้ฮู้ว่าความ เฮ็ดจั่งใดมันสิออกจากการเวียนว่ายตายเกิดตัวนี้ เฮ็ดจั่งใดมันสิออกจากการมาหากินอีกนะ จั่งว่าผู้ใดบ่ฟังธรรม บ่มีทางที่สิรู้ ที่สิเฮ็ดให้ ทำให้ตัวเองนั้นพ้นออกจากการมาเกิด แล้วก็หากินซ้ำตาย การมาแย่งมาชิงกัน ชิงเอาคนมั่ง ชิงเอาที่ดินมั่ง ชิงเอาเงินเอาทอง ชิงเอาต้นไม้ ชิงเอารถ ชิงเอาชื่อเสียง มีแต่แย่งชิงเนาะ การที่สิสละออกอะ มีบ่น้อสละออก นั่นแหละจั่งว่า ผู้ใดเห็นภัยในการเวียนว่ายตายเกิด ผู้ใดเห็นทุกข์ ผู้นั้นก็สิเห็นความจริงของชีวิต แต่คำว่าการเห็นน่ะ ต้องเกิดจากการได้ยินได้ฟัง ผู้ใดบ่ฟังธรรมก็บ่มีทางดอก ที่สิหาวิธีออกจากทุกข์ให้เจ้าของได้ บ่มีทางเลย จมอยู่จั่งซั้น นั่นแหละ ส่วนพระพุทธเจ้าให้ทางเฮาแล้ว ขึ้นอยู่กับว่าเฮาสิเดินไปจนสุดทางหรือไม่ เราเริ่มเดินแล้ว เฮาสิเริ่มต้นเดินหรือไม่ แล้วก็เดินไปให้สุดทางหรือไม่ แนะนำเฮาแล้ว ขึ้นอยู่กับตัวเฮาเองเด้ เพิ่นเฮ็ดให้เฮาบ่ได้ โอ้ย สิธรรมดาว่ะ กว่าสิมาเข้าใจสิ่งนี้ได้ ผู้ใดเห็นทุกข์ ทุกข์จากหยังล่ะ ทุกข์อันจากการหิว ทุกข์อันเกิดจากความร้อน ความหนาว ความเจ็บป่วย เป็นโรคนั่นโรคนี้ ปวดหัว ปวดแข้ว ปวดหลัง ปวดแข้ง ปวดขา เมื่อยล้า อ่อนเพลีย ทุกข์อันเกิดจากกลัวลมพายุฟ้าฝน ฟ้าผ่า กลัวสงคราม กลัวโรคระบาด กลัวติดโรค นั่นแหละทุกข์ กลัวแขนขาหักขาขาด กลัวตัวเองไปบ่ได้ มีแต่กลัว กลัว กลัวหิว กลัวไม่มีกิน นั่นแหละ คำว่าทุกข์ คำว่าธรรมก็ดี ถ้าผู้ใดเห็นทุกข์ ผู้นั้นก็เห็นธรรม เห็นความจริงของชีวิตแล้ว ผู้นั้นก็สิเห็นทาง ทางออกจากความกลัว กลัวจากการเกิด เพราะการเกิดย่อมทุกข์ สัพพะทุกข์รวมอยู่ในการเกิด ความเกิดเป็นทุกข์ เกิดแล้วก็ต้องแก่ หิว ร้อน หนาว เจ็บ ป่วย บาดแผล พิการ ปวดหู ปวดตา แสบหู แสบตา เจ็บท้อง เจ็บท้อง เจ็บแข้ง เจ็บขา หายามาบรรเทาไว้ ไปต่อ